평소에 좀 이렇게 나와야 될 것 같아요 되게 기분도 좋고 이렇게 좋습니다 이렇게 뭔가 계절이 지난 놀이터는 뭔가 좀 다른 느낌을 주는 것 같습니다 이쪽은 아직 단풍이 좀 덜 떨었네요 수변 공연이라 낙엽들이 대령 대령 매달되어 있습니다 저는 이런 분위기 너무 좋습니다 이쪽에서 보는 모습입니다 아 지금 막 햇살이 비치고 있습니다 이렇게 중지어이 타자 중지어이 타자 아 너무 좋아요 대청천인데요 저는 해간 이 지역이 너무 좋습니다 낙엽 하나하나가 정말 예술 같습니다 아 너무 좋은데 바라보는 측면에서 목동이 다 다른 것 같아요 이쪽에서 바라보는 모습인데 저는 개인적으로 이게 참 좋네요 너무 좋습니다 가을이 이렇게 어디 있습니다 아 이게 하이라이트네요 찾은 길을 좀 가져왔으면 하는 생각이 아닙니다 너무 좋아요 너무 좋아서 쓰러지게 있습니다 아 행복하네요 아 정말 우리나라 아름다웠습니다 공원이 이정도로 아름다우니 참 말 다했죠 그죠 조금 더 여운을 당겨 놓고 눈을 뜨기 힘든 가을보다 높은 저 하늘이 기분 좋아 휴일 아침이면 나를 깨운 전화 오늘은 어디서 무얼 할까 창밖에 앉은 바람 한 점에도 사랑은 가득한 걸 널 만난 세상 더는 소원 없어 더는 소원 없어 바람은 죄가 될 테니까 가끔 두려워져 지난밤 꿈처럼 사라질까 기도해 매일 너를 보고 너의 손을 잡고 내 곁에 있는 너를 확인해 창밖에 앉은 바람 한 점에도 사랑은 가득한 걸 널 만난 세상 더는 소원 없어 바람은 죄가 될 테니까 살아가는 이유 꿈을 꾸는 이유 모두가 널 아는 것 내가 있는 세상 살아가는 동안 살아가는 동안 더 좋은 것은 없을 거야 10월의 하루 멋진 날에 10월의 하루 10월의 하루 멋진 날에 멋진 날에 같이 할 수 있어서 너무 행복합니다 좋은 가을 날 되시고 행복하세요 안녕 안녕 staff persons